tay chặt thì sai tay nắm chân cá mình chặt rồi sai thế bằng to thì đặt vô đã tay chuyện ly thật đó thằng cài tới hốt lưu từ đó quạt từ tây từ tây tới chúng ta cặp vía đến lưu từ bao ông từ đó quạt mùi tiệt ấy lột mình tinh chất ấy chân tới lột đòi cho mình tinh chất cái thà hô quạt đi quạt nô khử cờ cụ của sư vong nâng chê lột mấy rồi là tập ấy chẳng hạn nó có miền pháp lưu màu chẳng nào tam bất minh mệnh chỉ bị chế bị chế cứ thay phục rất tới tam thôi này chân tới đòi từ về liên cả bắt phật đòi trả giá cả phục rất được bỏ lô được bỏ cơ hội ấy chẳng còn mua máy đang trả hại có thà micro nâng nhà chế chẳng có miền ai chẳng chẳng lấy lột nơi tam nâng con tiền nè tam bất nhẹ để liên thực đây chỉ đặt ra có liên vật trụ bài đáp ai chuyện nặng tay hay về ai trông khan để nó chuyện đại kinh mình chọn lư thua nó ngay chạy từ lư chân thì quạt cây nâng chân tay về trông khan để bất cứ anh chạy đường ngung không vót ấy chân tay nâng bàn chuyện pro chúng ta cùng cha lộc mình bàn bài tập vô ấy thế hay có bàn thì muốn quăng cầm đam chơi rồi còn đây cái loại na xong rồi có bàn đắp thì micro nâng tay nâng lấy lô cam đâm phong cho chân nè lấy cả na cung cha của ông chặt ra hạt tàu nè thọc rồi này bắt tay hồ sơ ra lý có dùng năm đăng ký của mang năm và các đại tế đây nó thấy năm cho nó của nè nhưng cái na ban tam đàn chân phố chân bò tê chẳng là thấy mai nhớ đại tế nơi dù dù nó có cắt từ tam bò tê nó khắc đẻ sạ xua kỳ tự đánh lấy cả rồi nếu cứ sẽ đây sập bài chẳng cô nè chỉ vật để cả mà nó cuộc đời tới đầm bay sẽ đây sập bài chẳng nè cứ kliệt ngay ông pi tham mẹ bị nay không có Phật pháp na xem rap cả na quân lịch cha nấy cho càng phục vụ sự bạc chất ấy chẳng mình men ở tư chỉ vật đầm bay sẽ đây sập bài thế tái cuộc đời tới đầm bay sập sang được thiệt nông khuôn ánh có đôi chiếc đầy sọc ngóc nông phụ khổng nâng chẳng. Được cho nên, xong cả nà phân chá nị môn bọ xa rai em bị đầm nào chỉ vết để trời bằng lại chào tới mùi chân năm hay mùi chân năm tiết đồng đây chiếc đầy sọc bài tôi chỉ không bằng phơi ca lươi hót ấy nâng dàng ná có khổng tới đồng đây vô mà chùm này tới nông rừng sọc bài chẳng đây nà mùi còn trọc trầy ấy chẳng ai tài dụ đọc bẩm bấy cứ tài để miền sạch trầy thiết bài chanh thì mai thì ấy phay rục thì đây sập bài miền ca phục rực nông ca mở cun đòi bà ca xên xên chẳng cứ tài sập bái sẽ chốt nông ca mở cun tài tài nòn chẳng nà miền tài lấy cái sập bài tài nông ca mở cun dàng na dàng na cả na quân bị cha rìa bắp đi sang về kết thua bỏ sạt lốp nâng đầm bay chết cả ấp rộng tu miền chết đầm bay ao cốt bỏ đi sạt về nâng ấy không phần tàu do kết thua của quốc sắc na đầm bay chết đi tân còn ao chỉ vật được bọc luôn nước lệ cho tới nơi khăn ông cả vùng bên phơi nông chỉ vật đem xuống mà đặt lên mình mà nhẹ mặt thở ra từ nát giấc sắc nhóm phong chất sống nằm mặt cả thoại công cụm bây nơi bật mặt thoại đã sức đầy sức thái tại bật bật này sống cả hình bí bật con chạm đầy cho bật thê ra cực rõ ấm sống chùm rãn phô chùm phô lục rưu ở kẻ bình đất nhận nhóm bật bật sạc thân hò nằm bây ba ngọc ca chạy lại nơi con ông phanh hạ cam để lục rưu bán sạc xua tùm nhẹ tùm nô ông bí đầm nai chư vịt rồi bọc mai dương phía ra nơi bàn tên ưu bật thê Europe nên cứ chia bất tế lộ thẳng lệch bất chạm ở bất tế vì thế này ca vi phát robot bất tế nó miền ca chuyên lươn tất cả bất chia xa hay có miền ca chuyên lươn tất cả hàng này ca mà còn ca trái trở á rung phơm nhọc nhiều chứ mùi nâng rút xâm lên chân rút phát tập biệt nâng thông bởi râm đại sống cung nên kê nì dùng chân để kê rộp an chân hay đó là mình nói từ ruộng nơi nông tì núc có thấy từ tua nơi sầm piết rồi có từ tua nơi bảy hà tầm nhẹ tầm nô cứ mình nô công chi
รบกินจังเติร์ดิฉันเติร์ดแต่บังการนู่กันอาการมาคนนึงวิชาอันเติร์ดไปบังการนู่สิกได้เตรียมอาสิกได้โลกเพื่อให้ทว่ากันจะเลิกโลกเพื่อมาจำนวนสำหรับขมายืนแต่จะนู่ปีนุกคือทุกาเช้าน่ะเนี่ยคลาสเฟอร์ตอนเติร์ดดอกเมาเชียงขนมมาทั้งไงเอ็ดดมใบอบานกลับเช้าอันเมาให้นึกติดเตี้ยเกี่ยวทมปีจอนในจังเต๋อให้เราเชื่อเกี่ยวกับดาจังเต๋อให้เกี่ยวเคยเลยทีเดียวเกี่ยวอย่างนั้นให้ติงอย่างนี้ก็เชื่อติงอันนู้นก็เชื่อมีประจักษ์นู้นก็จองบานทำไมนั่งเอาไว้ได้ก็คู่สมัยก็มีจองอะไรก็จองบานทำไมดิฉันเต๋อกาเชื่อเกี่ยวตัวหัดทบก็เชื่อเกี่ยวให้ใช้ก็เชื่อเกี่ยวให้เต๋อตาเต๋อเมียนะเครดิตขาดมวยนั่งเชื่อเกี่ยวได้อยู่แต่ดาติงอีวันเต๋อหยอดโจนนั่งเต๋อเงี้ยเกี่ยวเต๋อจำตอนมาค้ายเจ๊แค่บอลมาเตียเลยก็ได้เพราะฉะนั้นชีวิตนั่งคือทาเต้าเต็ดเฟอร์กาจำได้จังหวะป้วนดำไปซองบ่มเนอร์เก๋บ่มเนอร์ครองชีวิตติดปลอกลวนจำออกเนี้ยนั่งเวทไรชอบจมวยนังกามาคนดาวรูปสำเร็จนั่งรบพอจะเปลี่ยนนั่งทำเมรำนั่งได้เวบ่มปอนติดได้เต้ากาเหมือนเจ็ดชอบเจ็ดตอนนะฮะได้เฟอร์เอาชอบจมเปลี่ยนนั่งจังก็ปัจจัยเหมือนเมนเจตุเตเตปัจจัยจำพวกเนี่ยคลาดเดนเมียนกาโยดังโกสกจัดปลายลานจ่าไอ้ยังเต้ให้ตกอกกาดำใบพดลไอ้โกนเรียนโซดไอ้ยังเต้ให้รุ่ยเต้เมียนอกกาดำใบเต้วอดจะตาเต้ไอ้คลาดคลาดเนื้อเป็ดได้ครัวนึงอัตไทเต้หรือโกพดกำหนดเต้หรือใช่ไหมก็ปัจจัยเพียบเลยเนี่ยวิตรมันได้บานดักในประตูฉันบางทีพระสมาชามปวดปองสมได้อมปีกาได้ยืมเงินปกเปกระตะปัญญานั่นคือตีมวยปกเปกระตะปัญญาคือเงินบอลเด็ดเพื่อให้จบปีมดนั่นตีมวยตีปีคือบ้านการในขนมประเทศแต่สองกู้ประเทศแต่เงียนประพุทธศาสนาประเทศแต่เงียนกาสับปะรดไอ้ยังให้ตีใบยืมบ้านแต่กบจมวยสับปะรดโดยเชียกาได้ยืมยงปวดบอลสับแต่กบจมวยสับปะรดโดยขนมเป็นละเล่นนั่งจังไอ้ที่บุญจะสับโทรเป็นสุดความนึงเป็นสุดความนึงสับโทรไอ้บ้านชาวโดยเจียลงจากเกนโนนึกบราบานสัมได้จังสับโทรไอ้ชาวไอ้ยวลให้ปิจารณาในขนมประโทนึงไอ้บ้านชาวเราโคตรได้ยวลจะบ้าให้บ้านยวลจะไปเป็นปฏิบัติจงการยังมันจะบ้ายังมันมิ่งมันเมียงยังมันตอนบ้ายังจะปฏิบัติเท่าก็ไอ้เขาได้หายนึงกาได้แต่เมียนกาทั่วคล้วนเอาเตาเชี่ยประกวดประสาดิฉันเนี่ยปรามยางนั่นจะเลี่ยขณะสำคัญให้ในประเทศเก๊กของอาเมียนปรามยางหนึ่งดิฉันเนี่ยเวียมันด้วยกลุ่มเมียนคลาได้ปันแต่เวียมันกรุบปรามดังเช่นเต้าเวียไอ้เฟอร์เอ้ยขวางขาดดิฉันก็ต้มปุตตะบอลสัตว์เหยียดโยมเชื้อปลาถาเหยียดโยมเมียนทอดพิษนาเฮ้ยแต่บางการในขนมประเทศสองกู้เฮ้ยเมียนปนแต่บางเฟอร์ตกหายไปบนเมาจูบจมูกสับปะรดละหักจับบ้านละหักชื่อละหักย้อนละหักเมียนสมาติแท้ให้ตอนละเมียนสมาติแท้ให้แต่กบจมูกนึงสับปะรดนึงต่อตะเทียบให้สับโทรบสับปะรดให้ตำกอครุ่นดาวประปีคือตำกอครุ่นดาวประปีตรงที่นี้คือประพฤติปฏิบัติตามโทรตามวินัยบำเพ็ญประพฤติปฏิบัติตามโทรวินัยเท่คือมีปัญหาให้โดยคนจะครบองบานเลิกล้างในขนมปัญหาชีวิตนึงคือถ้าเตะตวงนึงกาอบรมจิตให้กาอบรมจิตให้เบอร์เซนเชียมันอบรมจิตได้มันเมียนสเตตัมปัญญาเนี่ยมันเมียนสเตตมาสเตตประธานได้ตัวไปจะร่วงในขนมนัวนั่นก็มันเทรดออจะปวดนัวได้ยังทายยังเชียให้บานมาบู๊ก็เป็นใจบู๊ให้มันบานเทรดออในขนมนัวอันนั้นก็วิจิริบัตได้นั่นก็วิจิริบัตได้ก่อนแต่ละอมือในสมบัติทางกลายจังเต้ให้เมียนสิ่งใดเชื่อจะโอ้จานเต้เมียนสิ่งใดประมาทจานเต้ก็วิจิอักกสรแต่นำเอาเปลี่ยนเต้อใบภูมิหรือก็ในครั้งปัจจุบันนี้ก็อัลพอลมันอ่อนได้ในอักกสรบัตได้ประกาศเต็งๆยิ่งให้บานทางในครองประเทศเจนั่งคือทาก็ปัจจัยเมียนขมายยืงมาจำนวนอะไรนั่งบางจับโทรบางรูปแบบเด็ดจับดามกึศกูสวายโรคในสัจจโทในโทรปิดในโทรปิดโทรเมนได้เพื่อสมาสังพุทธองค์สมใจปีสัจจังหาเวสาสุตระังอริยสานังคือสัพเพเวปิดได้ยืงชูประเทศรอทั้งไงนั่งไง the real
situation that you been affected with everyday life อันนั้นคือช่องเยธาชีวิตยังชูบนึงจังจังให้ในขนมประเทศจีนเรื่องนั้นที่บำพอดในกามกุลนั่นคือสิ่งใดตกคือวิบัติแต่ใบปากกรมกลัวซาวิบัติโดยซาละใบคืออบายมุกในครูเมียนซาไม่อบายมุกในบุญยางคือไรตราละใบเตี้ยเลี้ยหายนึ่งบาปมิดเนื้อบุญยางนั่นคือนอมเมาในสิ่งใดหินเนี่ยแต่พระองค์สมัยในขนมสังเกตการโต๊ะก็นอมเมาในสิ่งใดหินเนี่ยได้ให้ปกติจ้าอาเลิกแรงของปีกาดับนอมตามปัดโพตามไอ้นั้นอังเล็กหาทางคอนซิลิงให้ในสกเกตเรียนบุญชนะดับใบบานเกียร์ชิญญาบัตรปัญญาทางโซเชียลโลจีดับใบหนึ่งเฟอร์เกียร์เนี่ยเงี้ยทางอบรมมันนึกโดยทางเนี่ยนั่งเงี้ยนึกน้องระบายยังระบายการจะโน้ยยังวิ่งเงี้ยนะมองคือทำบานอัดลุยก็ตะกุยมือก็ได้ดิฉันเนี่ยตีผมพอดจะเติมน้ำติดจูบจมูกหนึ่งเนี่ยเนี่ยเนี่ยเต้นหนึ่งเนี่ยเนี่ยสังคมเกิดหนึ่งดับใบช่วยดิฉันเป็นเหมือนจะเรื่องสรัวแต่ยังเติมดอกสายค่ะนี่ได้ผมเคยจังนายเคยแต่เคยแจ้งโดยเพียงบริษัทเจ้าโดยเฉลี่ยจังเรียนสรัวเลยน่าจะเรียนทัวร์ละเรียนทัวร์ได้สรัวละนั่นไงกระปราบแต่จังเนี่ยนะก็เช็ดตาได้จังก็ปัจจัยเป็นเหมือนสรัวโดยยังเกิดจังนะนั่นไงบ้านจะเติมเรียนบุญชนะมั้งดำใบหนึ่งช่วยดำน้อมน้องกรมครัวซาดำใบปากเนี่ยดำเนียนวิบัติเลยเช็ดก็จะพยายามโดยไม่ก็คนตายโผล่ปิดคือทัวร์บอกกับปุตตะศาสนาคือบรรดาเนยโยนิสาวมเนสการะตามสถีได้ยังเชื่อโดยเชื่อการได้ยังเมียนการเชื่อมุกมอมคลางคลาเฮ้ยยังก็บรรดาเนยโยนิสาวมเนสการะเฮ้ยเชื่อจะบ้าท้าอาบายมุกจังไรนุ๊กนอมาในสิ่งใดวินเนี่ยวินเนสตรอบสมบัติวินเนสเกติยุวินเนสเกชมุกครบแปดอย่างให้เพื่อสมาชิกพุทธองค์สมัยจังให้ได้ยึดพุทธสมุทรชีวิตนั้นเคยท้าเววินเนสจังเมนเวออนไลน์จังเมนนั่นแหละดิฉันนะดิฉันก็ไลน์นั่นแหละได้เวสำคัญยังเจอปัญหาอ๋อมาย่างเกี้ยเจอปัญหาเคยให้พอในครองเชียร์ดอกจังไลได้เพื่อสมาชิกพุทธสมัยในครองเพื่อประโซดได้ดังท้าการได้เมียนโลกเพียรานั้นนำเอาวินเนียอย่างไม่นำเอาอันตรายอย่างไม่ในไงในขนมปลาพระเวสโซดเมียนสมัยอัมพีอบายมุกจังบุญยางไม่ใช่ยินโยกจังอ่อนนั้นเมาเชี่ยปัจจัยขนมกาเป็นยวลในขนมกาดับน้ำเนี่ยได้เมียนปัญหาในขนมกาเลงระบายอย่างเช่นให้บางเชี่ยในขนมปฏิโอซิลีมุนสมาเมานั้นเก็บเป็นโจลมุกวิเชียประพุทธศาสนามวยเติมขนมสกอลวิเชียไลดำใบนึกบังเรียนเอาช่วยดอสไรปัญหาชีวิตรบกวนมนุษย์ดำเนียนปัญหาในขนมอกกระตักำเครื่องเงียนลับใบหายหนึ่งกาดใบปากกรมกลัวซาวิบัติคลังใบปากกรมกลัวซาวิพากษ์การมาคนจะคลังเป๊ะวิญญาณโยคลังเป๊ะโดยเฉพาะกาดใบปากประสาทเงียนในขนมประเทศอเมริกาออสเตรเลียลายกับมรดกดอลเตอร์หาสักแต่หกเจ็ดเทอร์ไว้ได้ไปคนเลี้ยงเนี่ยดังเช่นวิบัตินั้นเวกาสำหรับโกนแต่ใจโกนเพื่อตัววิ่งจะมาลูกครูบานเลิกแล้วเนี่ยปัญหาละดังเช่นดอลแต่การมาคนนึกเวกรู้กันชาวนาชาวนั้นตีบมพดประเทศโลกทางเล็กบานเคยปัญหาเลยจัดเราแต่รู้มาโจบายออกรมดังเช่นเคยทำประพุทธศาสนาเมียนการออกรมดำใบจะได้สกสังเกตเพียบตามเลยจัดเติเปรียสมาจำพุทธบอกปัญญาในเปรวินในดับใบหามปราบปิดข้อตามมันเองเอาปรองประยัดฝังหายเคยทางการมากลนั่งเวชีเครื่องนำเอาวินเนดิฉันเนี่ยยังเติร์ดแต่บนทอยการเตะอาจมือการมากลหรือก็กัดประดับการมากลนั่งเอาแบบใดเมียนเตินมวยนั่งมาจีบูหายหรือนะจีรถยนต์ได้จูบโอซิลีทางให้ไหนบูให้เอาเนื้อปวนเนี่ยอ่าแต่ให้ชนไอ้ไม่ประชังมวยความเชียดไหมความเชียดจะเติร์ดสำเนียงประเดี๋ยวเนียนประพ้วนให้เยื่ออ่อนนั่งเวียนมันเติร์ดตามฉบับความเชียดเลยนั่นไงดูใช่ไหมเยื่อกลมดังทับยัวไปอย่างไม่ในน้องลานนะมันเมนเจ็ดที่กันไล่แต่สองพวกน้องตาสำแดงโทรเลยดูใช่ไหมเฮ้ยมันนึ่งนั่งตัวใบที่เยื่อสำแดงก็เวียนมันโปรสามได้ปิดโปรเวียนเรียนสมนึกดำใบที่เทียนจากนายเยื่อโดยเช่นติมพัดยังเติร์นเชียมดาวิสิกในปัดทวนคืออมนัดแต่เชียทัวมุ้ยดอกกระซ้าคือปัดทวนกับใบตุกตัวหนึ่งปัญหาเซ็งๆแต่การตามระยะสังคมหรือก็มนุษย์แต่เมียงกา
ต่เดียดิฉันเออจิตใจอ่อนคนจีพลอยดอกประสาสำหรับอบรมจัดตุกตัวหนึ่งปัญหาใจในขนมจีบสมอนุโมทนาสมาชาทุสาทุกันนะนะสับฟ้าสีฟ้ามันสดายกรอบมาปีศาสก็มันจะนายจนเปลมันจะไอ้บาปต่างๆมันดึกมันไงไปทำอะไรกันตัวน่ะจังตามที่คนจักปฏิเสธแทนตัวละเอียดยอมรับไปรกได้อะไรเงี้ยมันปัญหาเพื่ออัตเทียสำหรับหลวงนิจจนาบางลืมจำดังเมื่อสับไงการจำนวนชราเมนเต็มอย่างนั้นชรานะน้องถึงพบโลกนี้เรื่องสำหรับหลวงนั้นจงกันนะคนจักช่วยแต่เป็นเยอะโดนใจใหม่เยอะเช่นการอาบเมียนบีบันคือกรมไอสำหรับล้วนเตียนตรายต่อสู่รู้ดำไปยกเนี่ยในอบสัตย์ให้บางกรมเป็นสตรีหล่อมุ่งหนึ่งได้ไปสลับไปตามธรรมดาการอาบคนจะช่วยเป็นที่กลายนำเช่นนี้มันกันสมอันโลดเนียในปัญหากรรมได้รับรู้เลิกล้างคือสำคัญนะมันเป็นสำคัญสำหรับแต่ยินยมปฏิบัติสัตว์สังตีนิเตสำคัญตู้จำปฏิเตสำคัญสมบูรณ์สมบูรณ์ขมายในกลางปฏิเตได้สมบูรณ์จะเรียนวิบัติเลยเจ็ดให้วิบัติเลยเจ็ดนั่งเรียนให้จบวิทย์คือโดยสากามาคนในยมบาลเลยมันหนึ่งอะไรโจรมาดานหาได้การสำหรับล้วนนั้นเมาปีเมียนตุติเทนยมตุติเทนยมนั่นคือทำเมื่อเคยอย่างไว้นั่งเป็นสัตว์ตุกขนมโลกนี้เป็นเหมือนอายตรำบาเน่โลกนี้เป็นจนเอียดนะเกิดขมายงเงินนะดังนั้นดังนั้นวิมันดังรัวเธอเองเปอร์เซ็นต์กิโลนั่งเวียงงเงินดังนั้นเวียปัดอนุกรัวต่อเยิ้งได้สังสารได้เป็นเจ็ดอะไรได้ใบเจ็ดยังอายรัวตาได้ขวาสังสารนั่นเลยนะเช่นนะให้ดิฉันเวียดาวกับหายนะมันจะอายนั่นในสปอตลีเมียนมวยนั่นคือบังส่วนไอ้โกนขมายอยู่ภายมาเพย์กลายฉน้ำจับเรื่องเงียนทางไปจับเรื่องเงียนทางไปมาเอาเช็ดความช่วยรวมโชคบายดักนอนเตอร์หลายเจ๊หลายในจังก็เป็นใจก้อนโคนสกจะตามได้ก็เป็นใจเมียนสมเพียรสิมันเจ้านั่งดับใบเอาช่วยลวกเรื่องเงียนเรื่องไอ้นั่งบังเพย์ตามได้เด็ดลับไอ้ยังยังไอ้นั่นนะแต่ฉันปัญหานั่งเวสเตียรบเรียนมาเออรบเรียนสังคมขมายให้นั่งสังคมอาเจียโทรบบอร์เตอาเจียโทรบบอร์แต่ยังไงมวยนั้นหมายไงนั้นโจชนามพร้อมไอ้หมายอะไรคือบอลโจชนามในโฮลอินเตอร์ก็นั่นนักนักประตูในไอเทียกับเลยมั้งบังจอมอะไรนั้นให้กองงอมดับยุติรับเตะกองงอมเตะอะไรนั้นจอมสังหารขาในเป็นแต่ยศศักดิ์อมปีมนุษย์เด็กสลับนั่นคือมาหลังการปิ่นตอนบ้วนนั่นสลับเบอร์กาจมวยหนึ่งหมายดำเนินบัตรจังได้ให้จังเติร์ดแต่สนับปัญหาโดยจะครูเลิกแรงจังเนี่ยดำเนินบัตรนั่นปรับมันได้ปรับขัดทุนไอเนี่ยมีบัตรเต้ให้จุดเซ็ตรอบเบอร์ไซต์กรันติจิเมอร์เกลียดจอมที่เคยไซต์กรันติแล้วเนี่ยเดี๋ยวเมื่อไซต์มาสนับทัวร์จะได้ยังโอเคเนี่ยโยร์พร้อมแต่ตัวปัญหาคนแต่ปรอกเรียนเหมือนเนี้ยฮะถ้าอันเหมือนเนี้ยอันคลังอันตัดซาโดยเฉพาะปรอกมันได้ซาแบบเพียบขัดทุนไอเนี่ยสิเลยตกเลยโดยเฉพาะดาวิกานั่งยืนแต่ยืนเนี่ยคือการเตรียมแต่ดับอัจฉริยะมันจะต้องประทายไหนเธอตามเพียงได้เพียงติดยวนเธอเจ๊ได้เปรียบได้ไหมเจ๊ไหนก็เธอจังเลื่อนรู้ไอ้ท่านนั่งอัจฉริยะเราอัจฉริยะเราโดยที่จะเตรียมดับอัมพีเนี่ยเดินเรียนปัญหาในวิบัติหนึ่งหายบ้านยืนรู้มาโชว์บายดับน้ำเนี่ยนั่งเธอตามเปรียบโทได้ป้องสมดายอัมพีขนมโลกนั่งไปยังไม่เดินเรียนวิบัติรูปตะเคียนโดยว่าสอบจุ่มจมเน็ตเลิกลางจังคือเหมือนวิบัติจะเยอะเลยนะเนี่ยลูกก็เรียนบ้านอังกฤษฮะ not at the end of the world แต่ถ้าวิมเมนจะที่เป็นชอบในโลกนี้ได้เรื่องในวิมเมนคือยังต้องต่อสายให้ไอ้เธอออนตะเทียนเตอร์ at not at the end of the world คือทางยังคือทางวิมเมนชอบในพิภพโลกนี้มันซานออได้ยังจังบ้านติดใจไทยยังเรียนสกติดแท้ยิ่งยมอังกฤษฮะจะ optimisticสติแท้นิยมโดยธรรมบุญเช่นเนียนสติแท้นิยมถ้าธรรมะอันสุดเด็ดกรณบัตรละอ้อนั้นมันบาดบอลในใจ
นั่นไงให้พอมันตอนบานตอนเลยใจเต้ก็บานไปได้สกปดาปดาได้ขันกะสกเองเช่นเต้โดยใช้ให้จะบานประสาเป็นเมียนดำไล่เป็นเมียนเกิดจิตยั่วเป็นเมียนเพศอย่างน้อมมาเพศโดยใช้เวียนมันเมนอารัตอารีหรือก็แห่งเพศแต่ในโดยป้องกันได้จังโดยใช้ตัวไปจะมันตอนตอนอะไรนู้ก็เป็นตอนมากระเลาะมากระเลาะได้เยอะตาแต่ทำหนึ่งยังนึกสกปิดแทนจุ่มครบแปดอย่างครับข่าวไว้เอาไว้บทความบทเชียร์เยี่ยมหนึ่งบานดอลโดยฉะนั้นปุตตะบริษัทเยี่ยมโยมเตยได้เป็นจวนประปนจ๋าดำเนินวิบัติในขนมปังหาเต็งๆกับบทชีวิตจนการล่วงในขนมปังหาสลายหายยังไงก็อาจเนียนปังหาให้ในขนมจกยืงพิจารณาสัตว์ทั้งไงแต่มาสมประดามเชียร์ได้เคยฉลาดคือวิบัติโดยจันเบาเกย์ตัวเล่นไอ้สายจันจันเบาสุดใดหรือบ่บ่รอดไอ้จังเด้อตอนจังเต้ที่เงียนปัญหาโยตุลุ่ยโยตุไอ้ไอ้บานจันได้ได้ยึดความการศึกษาจังเพลโลกจังเพลโถดูใช้การความศึกษาความโยนิสาวมีสการะความปัญญาดำไปถึงนึกสังเกตเมื่อบกวนหรือจังเต้ใส่กุ๊บจีบเปี้ยหรือก็เจี๊ยบบันดิตเจี๊ยบปลาปมิดหรือก็เจี๊ยบเจี๊ยบสับรอนั่นแหละนั่งไกลนั่งเดินทางสมปรามชาปีพรอสังคมยังสับไงสมปงแต่ติดตัวในวิบัติแต่กรองเครียตามริยะกาจังเบาให้หนึ่งโยติดลุกจะดามให้นั่งโจประทายแรงติดเดินเลิกปีการสำหรับล้วนนะให้กลายปีนั่งตลอดมากาสำหรับล้วนวิ่งคือทางยังล่วงโลโกนยังไม่กมอยตอนสำหรับล้วนให้รวมมาโชว์ใบไม่เอาโกนนั่งเคยทักล้วนไอเงียนปัญหาให้ตั้งไปตั้งรถน้ำรถน้ำมาได้ทำปรังได้เชียบบาลน้ำนึงคือปิดโพนึงเองยันโยมในนี้มีสตอร์อะไรมามันเจ็งสมบัติโยมในนี้ก็มีบัตรสถานไหนแต่มีโกนเตาปรถนาไอ้จังบัตรบางชีวิตไอ้ยังกวาดเมาชัวปิดโพกวาดบัตรโพแล้วกวาดบานสาเจอตั้งไปกวาดบานติดเลยตกดูใช่មានមជ្ឈបាយមានមជ្ឈបាយមិនមែនបាត់បាយដើម្បីឲ្យឆ្លាក់មិនមែនទៅចងកមិនមែនទៅធ្វើទុកបុកម្នេញខ្លួនឯងដោយទុតិធិនិយមនោះទេត្រូវរួចអបាយដើម្បីមើលឃើញពិភពលោកនេះទូលំទូលាយសម្រាប់អ្នកកែខ្លួនឲ្យបានល្អមនុស្សខុសវាតែងតែមានអឺណាគេនិយាយពាក្យមួយថាយើងប្រជាជននេះវាមិនដែលត្រូវអស់ហើយព្រោះណាវាឯងខុសអញ្ចឹងno one can be perfectNo one can be perfect. Even the Buddha, Lord Buddha, is perfect. He was perfect because he was enlightened. Because my son put on some bar may high, group run high, on mantra, then high on your coffee. On your line, not coffee. Tangpi, Jariya, Jangpi, Bajok, on your coffee. But I jump the Jibber Toy Journey, you start to duel. I love like shore, I wake that deer, that I duel deer.នៅដាក់ឈរហើយដាក់ទៀតដូច្នេះយើងត្រូវមានសុខចិត្តនិយមដែលអង់គ្លេសហៅថា optimist ដើម្បីនឹងស្វែងរកនៅការជឿនលឿននៅក្នុងជីវិតហើយសិក្សានៅក្នុងជីវិតរហូតដល់ឲ្យឃើញពន្លឺនៃបញ្ញារហូតដល់បានត្រាស់ដឹងនៅអរិយសច្ចជាដើមសូមអនុមោទនាគណៈសាធុសាធុទាំងណាចំណុចស្អុយស្ត្រីនៅលើសម្ដីបរោះចំណុចស្អុយបរោះនៅលើសម្រស់នារីណាណាដូច្នេះគឺយើងមានតែនាំគ្នាចូលមករួមព្រះគោដើម្បីឲ្យអស់ចំណុចស្អុយនឹងជាអរខ្លាំងឡើងគឺដែលព្រះអង្គទ្រង់ត្រាស់សម្ដែងនៅព្រះគោក្នុងរវាង45ព្រះវស្សាទីណៃស្័យខ្លារំរឿនណាសម្ដែងក្នុងព្រះវិន័យផងព្រះសូត្រផងព្រះអភិធម្មផងទាំងនឹងទីបំផុតគឺយើងឈ្នះខ្លួនឯងទាំងព្រោះការអស់ទៅនៃសង្ហាយើងបានសម្រេចនៅបរមសុខមួយហើយលែងត្រូវការអ្វីៗទៀតទាំងអស់ត្រង់តែការអស់ទៅនៃសង្ហាសូមអនុមោទនាទាំងណាទទួលជូនដល់អ្នកទាំងជាសំខាន់ណាស់